ఒక భార్య భర్త ఉన్నారంటండి. భర్తది బర్త్డే అంట. అయితే తను అడుగుతున్నాడంట భార్యని, నీకేం గిఫ్ట్ కావాలి అని. నేను ఏది అడిగినా ఇస్తావా అని చెప్పి భార్య అడిగిందంట. అవును ఇస్తాను, ఈరోజు నేను హ్యాపీగా ఉన్నాను అని చెప్పాడంట. సరే అయితే మీ అమ్మ గుండి కావాలి తీసుకురా అని చెప్పి అడిగిందంట. తను ఒక్క క్షణం కూడా ఆలోచించకుండా నిద్రపోతున్న వాళ్ళ అమ్మ దగ్గరికి వెళ్ళి ఆ గుండిని తీసుకొని వస్తున్నాడంట. ఆ వచ్చే దారిలో కాలుకి రాయడ్డం తగిలి పడ్డాడంట. తను అంటుందంట, గుండె బాబు జాగ్రత్త అంటుందంట. అప్పుడు ఏడుస్తున్నాడంటండి, మామూలుగా ఏడవట్లేదంట. పుట్టినరోజుని గుర్తుపెట్టుకున్నాడు, బాగానే ఉంది. కానీ ఆ జన్మనిచ్చిన తల్లినే చంపేసి గుండె తీసుకొచ్చి భార్యకి తనకు ఒక్క నిమిషం కూడా ఆలోచించదు. బిడ్డల కోసం తల్లి ఏదైనా చేస్తారు తల్లితో, కానీ బిడ్డలు అలా కాదు. అందరూ అలా అని నేను అన్ను, కొంతమంది మాత్రం ఈ రోజుల్లో ఎక్కువగా ఉన్నారు. గుర్తుపెట్టుకోండి, గుడ్డిగా మాత్రం బిడ్డలు మాత్రం నమ్మొద్దండి.